이게 24개월이 지나면 방어 조직의 역할은 많이 줄어들기 때문에 24개월을 기준으로 제거하는 것은 아무런 문제가 없다라고 하는 게 이미 대규모 스터디를 통해서 입증이 끝난 상황이기 때문에 크면 증상이 있으면 제거하는 게 이득이 있겠다라는 게 소아코골이에 대한 결론입니다. 네, 안녕하세요. 닥터초리의 초리입니다. 소아코골에 대한 얘기를 좀 해보려고 합니다. 애들이 코를 골면 되게 귀엽다고 얘기를 많이 하죠. 근데 심하게 고는 애들의 부모님은 그렇지 않습니다. 요즘에 애들이 또 키에 관심이 되게 많잖아요. 오빠 키도 작으면서 한번 쓰지 마! 그래서 키가 좀 작은 애들, 우리가 성장 호르몬 치료 같은 것도 하고 그러는데 결국에 소아 코를 골 때 어느 정도 선에서 어떤 치료를 해야 되는 건지에 대한 얘기를 좀 해보려고 합니다. 일단 편도에 대한 얘기는 되게 많이 들었을 겁니다. 편도가 보면 큰 애는 이렇게 크죠. 보통은 이렇게 1, 2단계 정도가 제일 많고요. 근데 여기를 넘어가면 우리가 크다고 얘기를 하는데 보통 3단계, 4단계로 구분하는 거는 편도가 이 목젖 가운데 라인까지 와서 만나면 4단계인데 4단계인 애들은 많지는 않습니다. 편도가 여기 목젖하고 여기 선의 가운데까지 오면 2단계예요. 목젖의 가상의 선하고 여기 선 있죠? 여기 요 바깥선 요 가운데까지 오면 2단계라고 표현을 하고요. 보통 2단계를 넘어서면 우리가 크다라고 표현을 합니다. 애들의 편도를 제거를 해야 되냐 말아야 되냐라는 그 가불론박이 좀 있죠. 그래서 병원에 가서 보면 보통 수면에 관심이 없는 선생님들이 얘기할 때는 그냥 편도 떼세요. 코 많이 골면 떼면 되죠 라고 얘기를 하지만 보통 아이들의 첫 수술이기도 하고 부모는 가능한 한 좀 피하고 싶기 때문에 이 편도 수술을 좀 가능한 한 좀 연기하다가 그 시기를 놓치는 경우들이 많이 있는 것 같습니다. 그러면 일단 어떻게 우리가 소아코 고는 거에 대한 증상은 뭐고 치료는 어떻게 할 거냐 그걸 얘기를 좀 해보려고 합니다. 일단 편도가 이제 큰 애들에 한해서 코를 많이 곤다. 근데 그 중에서 보통 소아코골이는 전체 소아 중에서 12% 정도 됩니다. 10명 중에 1명 꼴이라는 거죠. 나머지 9명은 코를 안 골아요. 근데 10명 중에 1명 중에서 그 중에서 수면 무호흡증으로 진단되는 애들이 한 2% 됩니다. 그러면 증상은 어떠냐? 성인하고 좀 달라요. 성인은 수면 무호흡이 심한 분들은 피곤하거나 아니면 아침에 머리가 아프다든지 이런 증상들이 더 주된 거인데 반해서 애들은 피곤해하지는 않습니다. 졸림증이 별로 없어요. 애들 보면 항상 에너지가 넘치죠. 어릴 때 보면 애들 졸릴 때 어떻게 하죠? 운단 말이에요. 그래서 과잉 행동으로 보여진다거나 애가 약간 짜증을 낸다든지 약간 공격적인 성향을 보인다든지 집중력이 떨어진다든지 이런 식으로 나타나는 경우가 더 많습니다. 그리고 밤에 잘 때 깊은 수면 때 성장 호르몬이 분비되게 되는데 성장 호르몬이 분비가 좀 줄어들게 돼서 약간 작은 키로 보여지기도 하고 또 입을 벌리고 자요. 대부분 코를 많이 고는 친구들은 벌리고 자면서 아래턱이 발달을 좀 적게 하게 되는 거죠. 그래서 하악이 발달이 안 돼서 부정교합이 보입니다. 아래턱이 좀 뒤로 밀리는 거죠. 그래서 이런 부정교합 소견을 보일 수가 있습니다. 일단 증상은 그런 증상들이 나타날 수가 있는데 그럼 결국에 치료를 어떻게 해야 되냐? 일단 증상이 심하고 편도가 크면 그냥 제거하면 됩니다. 우리가 봤을 때 압도적으로 편도가 크고 누가 봐도 크고 코도 너무 많이 골고 애가 자꾸 입을 항상 벌리고 자고 그렇다라고 한다면 그냥 제거해 주는 게 정답입니다. 보통은 제거를 언제 하느냐? 제일 많이 하는 시기가 3에서 6세 사이에 제거를 제일 많이 합니다. 그래서 뭔가 초등학교 들어가기 전에 뭔가 성장이 다 완료되기 전에 결론을 좀 내주는 게 좋겠다라는 게 이제 가이드라인이고 좀 애매한 친구들이 있어요. 편도가 한 2단계에서 3단계 정도 사이가 되는데 근데 뭔가 코를 많이 고는 것 같지만 수술하기에는 조금 애매한 것 같기도 하고 그렇다고 아래턱도 밀리지 않고 키도 좀 애매하다 그런 친구들은 수면 검사를 해서 어디까지 산소가 떨어지는지 성인 기준하고 좀 다릅니다. 성인은 산소가 많이 떨어지는 기준이 85%인데 소아는 91% 이하로 떨어진다든지 수면 무호흡 수치가 1 이상이 되거나 5 이상이 되면 강력하게 권장을 하고요. 그래서 그 사이에 있는 친구들은 우리가 부모하고 상담을 통해서 편도 수술을 할지 말지에 대한 결정을 하게 되는 거죠. 이거에 대한 것들이 아직은 한국에서는 그렇게 많이 관심 있는 분야가 아니에요. 왜냐하면 이비인후과 의사한테는 편도 수술은 굉장히 별 수술이 아닌 거거든요. 그냥 번거롭게 이걸 수면 검사까지 받아요. 그냥 수술하면 되죠.
근데 만약에 코를 많이 골지만 수면 무호흡증이 별로 없는 경우에는 사실은 대상군은 아닙니다. 수면 무호흡하고 상관이 없으면 그냥 굳이 코 고는 것 때문에 수술을 안 해도 성장하면서 애가 어차피 이 구강 구조가 넓어지기 때문에 편도는 똑같아도 그럼 뭔가 공간이 생기는 거죠. 그래서 일단 그 사이군에 놓여 있는 분들 같은 경우는 수면 검사를 하는 거고, 그냥 봐도 크다. 병원 갔더니 그렇게 얘기하거든요. 어이구, 얘는 편도 너무 크네. 그러는데 코를 많이 골고 증상이 있어. 그러면 수면 검사 없이 수술을 해도 되고, 부모님이 너무 걱정이 되고 난 사실 망설여진다 라고 하면 검사 결과를 통해서 수술 여부를 결정하는 게 도움이 될 것 같습니다. 궁금하신 게 있으시면 댓글로 남겨주시면 저희가 답변을 해드리도록 하겠습니다. 감사합니다.